ญค่ะวันนี้มาพบเลยไม่วันแอมพิมี่นะคะ from the Festini of Once Upon a Time the beautiful girl ค่ะว้าวคิดแบ็คค่ะ yes hi everyone I'm Sang and I'm from Vietnam Hello, hello everyone. 我是庭轩宁，很高兴这次跟大家直播。你好，我是庭轩宁，然后也非常感谢你们的卡。欢迎小雨，大家好 ，My name is 小雨 ，I'm from China。สวัสดีค่ะพิงพิงนะคะจากประเทศไทยค่ะเย้นอนตรงข้ามคิดแบ๊กเลยค่ะนินาซังคอนนิจิวะฮายไกส์ซามิคินาโนะคุนจิเพนะสวัสดีค่ะนินินนะคะSorry. Hi, I am Shai and I am from Singapore. Hello, 大家好 Singapore! Singapore! Can we swap pairs? Can we swap pairs? Hi, I'm from Thailand. Okay. Next, what is it?Oh, it's okay. So, Adika, hello everyone. My name is Kaylin. She's from Hawaii. I'm from Hawaii. Yes. Hawaii. Okay, this one. Take it, nah. Like this.感恩的心。我问你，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 我Oh, so pretty! So pretty! Oh, so pretty! It's our card. You're so cute. Oh my god! Look at guys, it's our card. You got it. Now just one. One person, right? One person. Can get all. Oh wow! Can get all of us. Special to us, really. Special. And also, can get all of us. Thai. Thai. Just say in Chinese, right?先做。跟接到这张卡片是等一下，然后也会有你们的签名。嗯，就是给。对。OK， 卡片大概就这样子。คนที่เป็นเขาวิวเวอร์ในไลฟ์วันนี้จะได้การ์ดของพวกเราทั้ง7คนไปนะครับเพราะฉะนั้นให้ช่วยส่งกิฟต์เข้ามาให้พวกเราด้วยเยอะๆเลยคนที่เป็นเขาวิวเวอร์ของในไลฟ์วันนี้If you want, what is in our hands right now? This is what we have. This is what we have. Ladies and gentlemen. Yes. It is us in card form. In card form. Kickback card form. This. One by one. Also handsome. You're so handsome. Look how small she is. Do your go. Yeah. Oh, focus. Stand up. Amazing. Okay. Yeah. So if you guys want to get.
five cards. Signed, yes. Every sign. We will have our signatures on these. Yes. Okay. Yeah, ได้แบบว่าให้ทันฟ้าสบายว่ะ trainee idol idol version เนี่ยคือว่าของขวัญที่เราเห็นคือของขวัญในคนชมคนซื้อโอ้ขอบคุณค่ะจ้าโอเคลีอูลูกI don't want to see it. See? I'm a humble queen. I'm scared. Send your love to Kickback Team. Yeah, please. We would like. Love and support us. Love and support. Please. Love. Because we love you. We love you. We love each other. You love us as well. Love, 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 love. Ooh. Isn't that nice? Yes. You really love. Can you feel that? We can dance very fast. Yeah, we better. We actually are two times speed. Yeah. Back. ก็เวลาเราแข่งสามารถบอกคนดูได้ว่าส่งของขวัญส่งคลิปมาได้ไหมคะจะปิดที่ไหนจะมาจะมางั้นไปกินแรกเลยดีกว่าค่ะเย้ Do three backflips. Yeah. So please do backflips. Okay.
Why are you still jumping?
because of the whale. Wow. I love your jumps. If you got the whale, yeah, you have to jump when you get the whale, okay?น้องเดซินี่สองกับน้องคิกแบ็คการให้เดซินี่ไม่ได้ยินเสียงนะคะเสียงหายไปค่ะได้ยินไหมครับโซโลได้ยินแล้วค่ะได้ยินแล้วค่ะฝั่งหน้าเป็นเบาใช่ไหมใช่ค่ะมันดีเลยดีเลยไหมครับมีหายไงจ้าฮ่าพี่ตาอูพี่ตาอูพี่ตาอูครับไม่ได้ยินเลยครับพี่ตาอูเปิดไหมยังโอ้อ๋อเสียงเบาหนูได้ยินแต่มันเบามากเบาโอ้โอ้โอ้ไม่มันโดนทับอยู่ไม่หนูยังอยู่อ่ะเอางอนพี่ตู่งอนเราแล้วเราเชิญไปแล้วค่ะนั่นเก็บพอไปแล้วบ๊ายบายบ๊ายบายไม่เป็นไรเลยเหมือนเข้าผิดเซิร์ฟอ่ะแล้วก็โอ้ตรงนั้นออกตกใจมาแล้วเข้าผิดเซิร์ฟนิดนึงใช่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 He's Thai singer, former boy band. Yeah, last one, former boy group. Yeah. And he is in the same company with Pimmy and Ping Ping. Yeah. Oh. Wow. Wait, what's his name? Not related. So good. You like? เราอยู่ไลฟ์นี้เราไปเกมต่อไปในวันโอเคต่อไปเป็นvoice battleนะคะก็จะเป็นโอเคแล้วเดสตินี่จะเป็นสวนิงเนี่ยเจ้าแล้วก็พิงพิงเราสามคนเนี่ยถ้ามีสองคนอะไรแต่ว่ามีแบ็คที่แข็งให้แต่ว่าเป็นสไตล์พวกเราทุกคนโอเคนี่คือคาร์เรนชายแอนอันซังชาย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 Hello. Ready? No. Hello. What are we singing? Please, oh please. Is it our turn or their turn? Okay, love this video. We play first, then we back. Okay. Who is it? Is that you, guys? You wanna let me go? I don't wanna let you go. You always be my someone. Oh, my thing. Is that you? We never were you.My summer dream, in my summer dream. Be my summer dream, in my summer dream. Be my summer dream, in my summer dream. Be my summer dream, in my summer dream. Summer dream. Summer dream.Shakers. Oh, is that? Is that? Oh.
in my summer dream. เหนื่อยไหมครับเหนื่อยมาดีใช่ไหมทีมเลิฟเดซินี่นะคะค่ะพิงพิงค่ะพี่ค่ะพี่ค่ะพี่อยู่ครับเย่แอนค่ะพี่แป๊กเฮ้ยเล่นเกมได้ไหมโอ้What? Hello. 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 H
เย้อันสวัสดีครับผมต้าอู๋นะครับ I am ต้าอู๋เย้ Very nice to meet you ก็ I'm so glad to meet you guys as well because I have been like watching you guys performance and I fell in love yesทั้งคู่เลยนะครับก็คือชอบมากๆทั้งสองอย่างเลยคือ I want to say that when I watch this kind of the TV show it's bring my heart fire so I mean the guy keeps doing something like this and I have the first question that I want to ask you guys that are you tired เหนื่อยไหมครับเลยมา of course no เลยมาเลยมา Yeah, that the taste of the succession. So I feel like yeah, คือความสำเร็จรสชาติมันก็คงไม่อร่อยนะครับยังไงก็กินมันเข้าไปคือกินมันไปเยอะๆนะฮะรสชาติแห่งความเหนื่อยมันจะทำให้เราแบบว่าสะใจคือถ้ามีใครสักคนรักเธอหมดหัวใจถ้าเขาไม่ใช่คนที่เธอเคยฝันไว้ไม่ได้ดีสักเท่าไรไม่ใช่ใครคนที่คู่ก็รักเธอเป็นไรไหมหากเขาเปลี่ยนไปแล้วทำอะไรให้เธอรู้เป็นไรไหมถ้าเขาซ่อนไว้ไม่ไหวอย่าถือสาได้ไหมแค่สายตามันบอกว่ารักเธอ Oh! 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 Oh!ใช่ไหมคะอยากถามว่าเราจะทำยังไงให้เรามีเหมือนความมั่นใจเวลาที่เราร้องสดออกมาแบบนี้อุ๊ยจริงคือต้องบอกว่าคือตอนที่เล่าให้ฟังแล้วกันเนาะในหลายคนในที่นี้อาจจะเคยเป็นเด็กเทรนก็หลายคนอาจจะไม่เคยหรือหลายคนอาจจะเคยเป็นเด็กเทรนคือจริงๆแล้วมันต้องเริ่มจากการที่เราจะต้องเริ่มจากการฝึกไม่รู้ว่ากระบวนการอะไรต่างๆมันจะให้เราฝึกยังไงเนาะแต่สิ่งสำคัญที่สุดมันต้องฝึกให้เกินกว่าเลเวลที่เราจะต้องออกไปโชว์อ่ะเราเข้าใจว่าในสมัยนี้มันคงมีอะไรช่วยแหละแต่ว่ามันต้องซ้อมจนกว่าเราจะรู้สึกว่าการร้องเพลงโน้ตเนี้ยการซ้อมอะไรแบบเนี้ยมันคือเราซ้อมจนมันชินแล้วอ่ะเราร้องสดใช่มั้ยเราร้องสดจนเรารู้ว่าการที่ร้องตรงเนี้ยมันร้องยังไงมันใช้ลมตรงไหนคือแค่จะบอกว่าฝึกให้เยอะครับแล้วก็คือทุกคนผมเชื่อว่าทุกคนที่มาตรงนี้มีความมั่นใจอยู่แล้วพี่เชื่อว่าเรามั่นใจกันอยู่แล้วเรามีสกิลของเราแต่ละคนกันอยู่แล้วถ้าไม่เก่งเรื่องร้องอย่างน้อยเรามีความสามารถเรื่องเต้นอย่างน้อยเราเอาเต้นให้สุดแต่ที่มากกว่านั้นคือเราต้องควบคุมให้เราร้องได้ด้วยคนที่เก่งเรื่องร้องเราก็ต้องฝึกเต้นจนเราไม่ไปกังวลกับเต้นแล้วเราก็จะร้องได้ดีขึ้นทีนี้มันก็คือการออกกำลังกายละที่เหลือก็เป็นการเอ็กซ์ไซส์ยืดตรงใช่ไหมก็ทำให้ร่างกายมันสามารถทนกับในการเก็บลมให้ไหวอะไรเงี้ยการร้องสดมันก็จะทำให้เรารู้สึกมันขึ้นทั้งร้องทั้งเต้นเราในอิสุคือ
在我们经常的时候，我们要经常去训练，经常去锻炼它。好吧，我怕大胆去尝试它。如果我们唱的不好，但是我们跳的好，或者我们跳的不好，唱的去尝试大胆努力的。嗨。每个人他有自己的自信，就是很好。ขอบคุณค่ะขอบคุณนะคะช่วยได้มากมากเลย Can you sing a Chinese song? Wow! Nong chang zong wang ge ma? 可以呀 OK, let's go! Thank you! 唱什么歌啊？在距离很远远的地方，在我的望眼许愿了故乡。听过吗？有一个叫烽火台的村庄，我曾和一个叫阿楚的姑娘。阿楚姑娘，山村的风里弥漫你的香，风吻我的口红，欲盖弥彰。阿楚姑娘，此时此刻你身在何方？你可记得我年少的模样？今夜你会不会在远方，让过后为我守望。哇！Your pronunciation is really good. Oh, 谢谢 ，thank you so much. I still learn Chinese. Wow, yeah. That's really good.Beautiful. It was beautiful. Thank you for singing. Thank you. I want to say that I'm the one of like the fan of the produce Cam, like Chuang Zhao Ying. I watch every single years, like since Chuang 2021嘛，第一个去，第一个去，ครั้งแรกดูตั้งแต่ครั้งแรกเลยคือผมเป็นแฟนรายการแล้วก็พี่เป็นแฟนรายการแล้วก็ดูตั้งแต่แบบตั้งแต่ของจีนนะตั้งแต่ปีแรกเลยอะไรอย่างเงี้ยแล้วก็ค่อนข้างชอบมากแล้วก็แล้วก็อยากจะให้กำลังใจอยากจะบอกว่าคือในประสบการณ์ในของคนดูแล้วกันเนาะคงไม่ใช่ไม่ได้มาบอกในมุมของผู้แข่งขันเพราะว่าเราเองก็ไม่เคยได้สัมผัสตรงนั้นแต่ว่าจะบอกในมุมของที่เคยดูมาทั้งหมดในทุกรายการเราแค่รู้สึกว่าอย่าไปกดดันตัวเองเยอะแล้วก็เกี่ยวความสุขในรายการให้ได้มากที่สุดเนาะแล้วก็ยิ่งเราเป็นไอดอลหนึ่งคนน่ะเรามี motivation ในการมันไม่ได้มีแค่ด้านเดียวใครที่อยากจะเสียใจเรื่องความสามารถแต่ความสามารถมันต้องมีอยู่แล้วแหละในความพยายามต้องมีอยู่แล้วแหละแต่ว่าอย่าเสียตัวตนไปในรายการ Survivor แบบนี้มันเป็นรายการที่ทำให้คนเห็นถึงตัวตนของเราและคนน่ะรักเราไม่ใช่แค่จากความสามารถแล้วเราก็เชื่อว่าไม่ว่าจะเก่งหรือว่าไม่เก่งอ่ะแต่ว่าถ้าเราอยู่ได้เราทำได้ดีที่สุดของเราอ่ะอย่างน้อยไม่ว่าจบรายการไปจะชนะไม่ชนะแต่เชื่อว่าต้องได้อยู่ในหนึ่งในใจของใครสักคนหนึ่งของแฟนคลับแน่นอน就是说他经过他们那个他是节目组，他说无论是什么都无所谓，就是给自己要自信，无论做什么事情都要就是很相信自己，输赢他是不要紧的，只要你做好自我的话，然后在每一个节目的道上或者是。因为你是影星嘛，每个人的心中他都会有一个心目中的那个演员，你只要输就是在输了之后或者赢了之后，你还是在各位观众里面的心里面的其中一位，会有一个人会喜欢你，所以就是让你们就是让要有自信，不要去给到自己太大的压力。谢谢。好好看。Thank you. Thank you.
Yeah. Thank you. 3, 2, 1. Thank you. Thanks. มันดีเลยค่ะมันดีเลยโอเค Is this the outro? Party time. Is it party time? Wait, what is it? Yeah, bye bye. Bye bye. Thank you. Bye bye. I think I love it. Yes, it's like American Idol. Like a ready to be done. Come on. Let's go practice. Bye bye. Oh, wow. Okay, okay. Back. Okay. Goodbye. Oh, okay. We gotta go practice too. Oh, finally. What is this? Oh my god. Oh. Wait, I want it. Okay. This is battle two? This is a battle. We're battling again. We don't have that card. Two battles in one lot. It is Peacock. Okay. Okay. Wait, do you guys know which one is it? Okay. Go. Stop it. Battle time! No way, I found my card. Oh, the first one's fire! Thank you! You got Preem! Wait, the first one's me. Oh my god! Oh, I got Preem! I've always wanted to be a Pokemon. Oh, awesome. Oh my god, Lilia! Yeah. Oh. Oh, Akina! Wait, this? Ah, Akina! We won! You got it? You got it? We won! Okay. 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 No, my hair is. Ah, you can.
สัมบัตเลิฟไพลิวแล้วนะต่อมาก็ขอบคุณเป็นสแน็คไพลิวแน็คหลิวอินเตอร์เหรออะไรสักอย่างขอบคุณนะคะแล้วก็ขอบคุณพี่ต้นแล้วก็ขอบคุณคุณยูวายยูยูอันเดอร์สกอร์นะคะขอบคุณค่ะขอบคุณค่ะคุณยีแมวเดินค่ะWe're battling. We're battling. We're on mute right now. แล้วนี่ต่างฝั่งจากกันทีละคนเลยใช่ไหมคะ quickly เพนสำนักพิมพ์นะคะก็อยากจะฝากให้ทุกคน please vote for us love destiny the seven members in our group and don't forget to support everyone here.มิงมิงแล้วก็แพงจังด้วยนะคะ members ใช่เพราะว่าแพง
พราะว่าพรุ่งนี้นะคะปิดโหวตแล้ววันสุดท้ายนะคะปิดโหวตตอน10โมงเช้าค่ะอยากจะให้พี่ๆทุกคนนะคะโหวตให้กับพวกเรานะคะ Love Destiny ทั้ง7คนด้วยนะคะช่วงนี้ค่ะไม่ได้จ้ะนะคะOh, are we on? 大家元宵节快乐！大家元宵节快乐！记得吃汤圆，今天谢谢。Bye bye. You give me.Okay, so first of all, for all the Chinese audience, 祝大家元宵节快乐，祝你们天天开心。And to the other audience, like, hope you guys happy all the time. We miss you a lot, and we really want to see you guys. So it's like this is the first round vote. So hope you guys can all vote for Kickback. We guys are so good. So hope you guys will support us. Thank you guys. Thank you. Thank you. Thank you. Bye. Bye. Sunday night. Bye. Summer dream. Woo!